ހަފްތާގެ ވާހަކަ. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ އަނެއްކާވެސް ތިބޭފުޅުންނާ މި ހަފްތާގަސް ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށް ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މަޢާފަށްވުރެ މިދިޔަ ހަފްތާގަ ނިންމާލީ ސާލައިނަލް އޭނާގެ އަނބިކަނބަލުންނާ ބޭފުޅުންގެ އަރިހަށް ދަތުރު ފައްޓަވައިގެން އުޅުއްވަނިކޮށެއް ނޫންތޯ؟ ވާހަކަޔާގެން ކުރިއަށް ދާނަން. އެއީ އޮގަސްޓް މަހެއްގެ އުޖާލާ އަދި ހިސާބަކަށް ހޫނުކަން އެކުލެވިފައިވާ ހިތްގައިމު ދުވަހެކޭ. ކުއްލިއަކަށް މިސްޓަރ ނޯޓަންގެ އޮފީސް ދޮށަށް ކާރެއް އައިސް މަޑުކޮށްލުމާއެކު، އިސްކޮޅުން ދިގު ބުރުސޫރަ ރީތި ފިރިހެނެއް އެއިން ފުންމާލިއޭ. އެއީ ހެޔޮވަރަކަށް ތުނބުޅި ދިގުކޮށްފައި އަދި އަވީގާ ދުވަސްތަކެއް އުޅެމުން ދިޔުމުގެ ސަބަބުން ކުލަ އަނދާފައިވާ އިނގިރޭސިއެއްކަމަށް ލަފާކުރެވޭ. ހައިރާންވެފައި އިން ވަކީލެއްގެ ކުރިމައްޗަށް ގޮސް ހުއްޓުނީ ބްރައުން ކުލައިގެ މޫނުމައްޗަކަށް ތަފާތު އެތައް އަސަރުތަކެއްގެ ކުލަވަރު އަރާފައިވާ ހާލެއްގާ ހުރި މީހެކޭ. މިފަދަ ހާލެއްގާ ހުރެ އޭނާ ބުނެފިއޭ. އަހަރެން ނުދަންނަންތަ؟ ނުދަންނަ. މިސްޓަރ ނޯޓަން އެ އަޖާބުވަނިވި އިންސާނާ ދިމާއަށް ބަލާލާފައި ހަމަ އެވަގުތުމެ ޖަވާބު ދިނޭ. އަހަރެންގެ އައުން ހައިރާންކޮށްލީ ދޯ ނޯޓަން؟ އެކަމަކު ބުނަން. ނަފްރަތުގެ ނަޒަރަކުން އަހަންނާ ދިމާއަށް ނުބަލާ. އަދި އަހަރެން އެނބުރި އައުން މީ ކަލާވެސް އުފާނުވާ ކަމަކަށް ނުހެދުން އެދެން. ތިކަހަލަ ކަމެއް ނޫން. އަޅުގަނޑު މާބޮޑަށް ހައިރާންވި. މިސްޓަރ ނޯޓަން އިން ގޮޑިން ފުންމައިގެން ތެދުވެ ހައިރާންކަމުގެ ނިހާޔަތަށް ގޮސްފައިވާ ކަހަލަ ގޮތަކަށް ބުނެލިއޭ. އެއީ އަހަރެންގެ އައުމަށް ކުރިން ތައްޔާރުވާން ވަގުތު ނުލިބުނީ. އަޅުގަނޑު ހީކުރީ އަދިވެސް ސާ ލައިނަލް މިސްރުގަ އުޅުއްވަނީ ކަމުގަ. އަހަރެން އައި މަގުމަތީގަ ބަލިނުވިނަމަ، މީގެ 10 ދުވަސް ކުރިން އަހަރެން ހުރީހީ މިތަނުގަ. މަރުހަބާ. ގެއަށް ވަޑައިގަތުމުގެ މުނާސަބަތުގަ އަޅުގަނޑު އުފަލާއެކު މަރުހަބާ ދަންނަވަން. އަނެއްކާވެސް ނޯޓަން ދެންނެވިއޭ. ނަމަވެސް އެންމެ ކުރިން އޭނާ ގަޑުގާ ހުރި އުފަލާ ޖޯޝް މިހާރު ނެތްކަން ރަނގަޅަށް ސާ ލައިނަލްއަށް އެނގިވަޑައިގަތޭ. އަހަރެން ފުރީއްސުރެން ހިނގި ހާދިސާތަކުގެ ތަފްސީލް އަހަންނަށް ކިޔާދީބަލަ. އަހަރެންގެ އަނބިކަނބަލުން ކޮބައިތަ؟ ލޭޑީ ރޭޑާލް ވީ އޭނާގެ ބޭފުޅުން އަރިހުގަ ދެކުނު ފްރާންސްގަ. މިސްޓަރ ނޯޓަން ޖަވާބު އެރުވިއޭ. އަދި ސާ ލައިނަލްއަށް ފުރާވަޑައިގަތީއްސުރެ އޭނާއާ ބެހޭ ކަންތައްތައް ހިނގަމުން ދިޔަ ގޮތުގެ ތަފްސީލް ދެންނެވިއޭ. އޭނާގެ ގައިކޮޅުގަ ހަންމުއްޓަކުން ތެޅުމެކޭ އެއްފަދަ ވޭން އެ ވާހަކަތައް އޭނާގެ ހިތްޕުޅަށް ފޯރަމުން ގެންދިޔައޭ. ޝުކުރިއްޔާ ނޯޓަން. ނޯޓަން ތެދުވެރި ވަފާތެރިއެއް ގޮތުން ވަރަށްވެސް ފުރިހަމައަށް ވާހަކަ ދައްކައިފިން. ނަމަވެސް، އަހަރެން އަމަލުކޮށްފައިވަނީ ތަނަކު ހުރި ޖާހިލެކޭ އެއްފަދައިން. މޮޔައެކޭ، ފިނޑިއެކޭ އަހަރެންގެ ނަމުގެ ފަހަތުގަ ލިޔެލާ. ސާ ލައިނަލް މޮޅިވެރި ރާގެއްގައި ވިދާޅުވިއޭ. ދެން އިރުކޮޅެއް ވަންދެން ނޯޓަންގެ ވިސްނުން ތޫނު ކެރޭ ހީވާގި ޝަޚްޞިއްޔަތު ފާޅުކުރާ މޫނުމައްޗަށް ބައްލަވަން ހުންނަވާފައި ވިދާޅުވެއްޖެ. ނޯޓަންއަށް ހީވާގޮތުގަ ލޭޑީ ލިންއަށް ވީ ކީއް؟ މި މައްސަލާގަ އަހަންނާ ބެހޭ ހުރިހާ ވާހަކައެއް ހަގީގަތާ އެއްގޮތަށް ނޯޓަންއަށް ކިޔާދޭނަން. އަހަރެން މިހާރު ބޭނުންވަނީ އޭނަ ހޯދަން. ކޮންމެސް މީހަކު އަހަންނަށް އެހީވާން. ހަމަ ކޮންމެހެންވެސް އަހަރެން ލޭޑީ ލިންއަށް ވީގޮތް އޮޅުންފިލުވަން ބޭނުން. މިހެން ވިދާޅުވެފައި ލޭޑީ ލިންއާ އޭނާޔާ މެދު މި ހިނގި ހާދިސާ ވަރަށް ސާފުކޮށް އޭނާ ލޯޔަރ ނޯޓަންއަށް ކިޔާދެއްވައިފިއޭ. އެ ޚަބަރުތައް އަހަން ހުރީ ކުރިން ހައިރާންވި ނޯޓަންއަށްވުރެން ވެސް އެތައް ދަރަޖައެއް ހައިރާންކަން އިތުރުވެފައިވާ ނޯޓަންއެކޭ. އެންމެ ރަނގަޅުތަ؟ އަންހެނުންނަކީ ދުވަހަކުވެސް އަޅުގަނޑަށް ވިސްނޭވަރުގެ ބަޔަކަށް ނުވި. އަދި ދުވަހަކު އެމީހުންނަކީ ކޮންފަދަ ހަސީލަތެއްގެ ވެރިން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އޭނާ އެހެން ހެއްދެވީ ކީއްވެގެން ކަމެއް އޮޅުންފިލާތޯ ފިކުރުކުރުން ވަގުތުތަކެއް ނަގާކަށް ވެސް ބޭނުމެއް ނޫން. ސަރ، ސަރ ލައިނަލް އެދިވަޑައިގަންނަވަނީ ހަމަ ކޮންމެ ގޮތަކުން ވެސް ލޭޑީ ލިން ހޯއްދެވުންތޯ؟ އޭނާ ހޯދުމަށް އެޅެން ހުރި ހުރިހާ ފިޔަވަޅެއް އަޅަންވީތޯ؟ އާ ނޯޓަން. އޭނާ ވީ ފަހެ ކޮންތަނެއްގަ؟ ތި ސުވާލުގެ ޖަވާބު ދަންނަވާކަށް ނޭނގުނު. އާދައިގެ އަންހެނަކަށް ލަފާކޮށްލާފަ ލަފައަކަށް ޖަވާބެއް އެރުވިދާނެ. ނަމަވެސް ތި ވިދާޅުވި ލޭޑީ ލިންއަކީ ހައިރާންވާ ދަރަޖައަކަށް ނަފްސުގެ ފަޚުރު ހިފަހައްޓަވާ ޝަރަފުވެރި ޖިންސުއްލަތީފެއް. އެހެންކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. ވީމަ އޭނާގެ އަމަލާމެދު ވަކި އެއްޗެއް ދަންނަވާކަށް ނޭނގުނު. އޭނާ ހޯދާދެވޭތޯ އަޅުގަނޑަށް ވެވުނު އެންމެ މަތީ ދަރަޖައަކަށް މަސައްކަތް ކުރާނަން. ސާ ލައިނަލް، ދެން އޮތް ރޭވުމަކީ ކޮބައިތޯ؟ އަހަރެންގެ އެއްވެސް ރޭވުމެއް ނެތް. އަހަރެން ދުވަސްކޮޅެއް ވަންދެން ލަންޑަނުގަ ހުރެފާނަމޭވެސް އެބަ ހިތަށް އަރާ. ކުލަބްތަކަށް ޒިޔާރަތްކޮށްލާނެ. މިރޭ އަޅުގަނޑާއެކު ފަރިއްކުޅުވުމަށް ދައުވަތު އަރުވަން. ވަޑައިގަންނަވާނަންތޯ، ސާ ލައިނަލް؟ ނޫނޭ. އަދި އަހަރެން އިޖްތިމާޢީ ދާއިރާގަ އުޅޭކަށް އެކަށީގެނެއް ނުވޭ. އަހަރެން ތަންކޮޅެއް ވަރުގަދަ ވެލަންދެން ލަސްކޮށްލާ. އަހަރެން ލަންޑަނުން ފުރުމުގެ ކުރިން ނޯޓަންއާ ބައްދަލުކުރާނަން. ހަގީގަތަކީ ސާ ލައިނަލް މިގޮތަށް ރޭވެވި ރޭވެވުން އޮތްތަނުގަ އޮއްވާ މި ދެފަރާތް ބައްދަލުވުމުގެ ކުރިން އެތައް އެތައް ކަމެއް ވެގެން ދިޔުމެ. އެތައް ހާދިސާތަކެއް ހިނގާ ނިމުމެ. ސާ ލައިނަލް ލަންޑަންގެ ހޮޓަލެއްގަ ހުންނެވުމަށް ވަޑައިގަތެ. ލަންޑަންގެ ކޮންމެ ތަނެއް އެތައް ހަނދާންތަކެއް އޭނާގެ ހިތްޕުޅުގަ ދިރުވަމުން ގެންދިޔައެ. ވިވިއަން އަރިހުގަ އުޅުއްވި ބައެއް މަޝްހޫރު ތަންތަން އޭނާގެ ހިތްޕުޅުގަ އެ އަސަރުގަދަ ވިވިއަންގެ ލޯބި އޭނާއަށް ހަދިޔާކުރެއްވި ގޮތުގެ ހަނދާންތައް އާކުރުއްވަމުން ގެންދިޔަ ތަންތަން ކަމުގަ ވާތީ، އެ ތަންތަނަށް ވަޑައިގަތުމުން އޭނާ ހުންނެވީ ދުރުހެލިވެވަޑައިގެންނެ. ހިތްދަތި އެކަނިވެރި ރެއެއް ހޮޓަލެއްގަ ހޭދަކުރެއްވުމަށްފަހު، އަނެއްދުވަހު ހެނދުނު އޭނާގެ ބޭންކްގެ ބޮޑެތި ވެރިންނާ ބައްދަލުކުރެއްވުމަށްފަހު ދަތުރު ފައްޓަވައިފިއެ. މެސާސް ބްރައުން އެންޑް ކޯގެ ކޮންމެ މީހަކުވެސް މާ އުނދަގުލަކާ ނުލާ ސާ ލައިނަލް ފާހަގަކުރެވުނެ. ސާ ލައިނަލް ފަދަ ކަސްޓަމަރެއް އެމީހުންގެ ހިތުން ފިލާނީވެސް ވަރަށް އުނދަގުލުންނެ. އޭނާގެ ވަރަށް ގިނަ އަދަދެއްގެ ރުފިޔާ އޭރު ވަނީ އެ ބޭންކްގަ ޖަމާކުރެވިފައި. މީހެއްގެ ޕްރައިވެޓް ހަޔާތަކީ ބޭންކަރާ ބެހުމުގެ ހައްގެއް އޮތްކަމަކަށް އެމީހުން ނުދެކޭ. އަދި ހަމަ އެވަގުތުމެ ސާ ލައިނަލް މިސްޓަރ ބްރައުން އިންނެވި ޚާއްޞަ އޮފީހަށް ގެންދެވުނެ. އެންމެ އަގުހުރި އެންމެ ގަދަރުކުރެވޭ ކަސްޓަމަރުން އައުމުން ބެހެއްޓޭ ކަމޭހިތުން އެމީހުން ސާ ލައިނަލަށް ބެހެއްޓެވިއެ. އަދި ހަމަ އެވަގުތުމެ އެންމެ މުހިއްމު މެހެމާނުންނަށް ގެނެވޭ ޝެރީގެ ތަށިކޮޅެއް ސާ ލައިނަލަށް އެރުވުނެ. އަދި ލޭޑީ ރައިޑާލްގެ ސިޓީފުޅެއް ސާ ލައިނަލަށް އެރުވިއެ. ސާ ލައިނަލް ހަމަޖެހިވަޑައިގެން އިންނަވައިގެން ސިޓީފުޅު ކިޔުއްވިއެ. ތުރުތުރު އަޅާލާ ހުރި އިނގިލިފުޅުތަކުން ސާ ލައިނަލް އެ ސިޓީ ކަނޑުއްވާލެއްވިއެ. އެ ދެނެވަޑައިގަންނަވާ ލިޔުން އެލީނާގެ އަތުއަކުރުން ލިޔެވިފައިވާ އޭނާގެ ލޯބިފުޅުވާ ލިޔުން ވަނީ އޭނާގެ ކުރިފުޅުމަތީގައެ. ވީ ކީއްބާވައޭ؟ ގޯޑަން މާބޮޑަށް ބަލިވީއޭ. ހާލެއް ނެތިފައޭ. އޭނާއަށް ގޮވަނީއޭ. ހިތާމަޔާއެކު އޭނާ ހޯދަނީއޭ. ކުއްލިއަކަށް ސާ ލައިނަލް އިންނެވި ތަނުން ފައިބައިވަޑައިގެން ތަޅުންގަނޑުމަތީގަ ދެކަކޫފުޅު ޖައްސަވާ މާތްކަލާނގެ ޙަޟްރަތަށް އޭނާގެ ހިތްޕުޅާ ނަފުސް ޙާޒިރު ކުރެއްވިއޭ. ޤުދުރަތުގެ ޤާނޫނުތައް މުގުރާލެއްވި ކުށްވެރިޔަކަށް އޭނާ ވީތީވެ، އޭނާ މާތްކަލާނގެ ޙަޟްރަތުން މަޢާފަށް އެދިވަޑައިގެން ތައުބާވެވަޑައިގަތުމުގައި އޭނާ އެތައް ކަރުނައެއް އޮއްސެވިއޭ. ދެން އައި ތިން ހަތަރު ގަޑިއިރުގެ ތެރޭގައި އާވި އަރަމުން ރާޅުތައް ކަފަމުން ދިޔަ ކަނޑެއްގައި އިނގިރޭސި ކެނެލް ހުރަސްކުރައްވަމުން ގެންދެވިއޭ. އޭނާގެ ހިތްޕުޅު ނުތަނަވަސްވެ ކުރަމުން ގެންދިޔައީ ހިތްޕުޅަށް ލިބިފައިވާ ހިތާމަތަކެއް. އޭނާގެ ޢަމަލާމެދު ކުރެއްވުނު ހިތާމަތަކެއް. އަދި ދެންވެސް އޭނާއަށް އޭނާ ހިތާމަ ދެއްވި ދަރިކަލުން ފެންނާނެ ޙާލުކޮޅާމެދު ކުރެއްވޭ ހިތާމަޔަކީ ސިހިވަޑައިގަންނަވާ ސިހުންތަކެކޭ. އެ ކުޑަކުޑަ ރަށަށް އޭނާއަށް ވަޑައިގަންނެވުނުއިރު، އޭނާ ހުންނެވީ ދެވަނަ ފަހަރު އާލާސްކަންފުޅު ޖެހެން ކައިރިވެފައޭ. އެފަދަ ކުޑަކުޑަ އާދައިގެ ރަށެއް ލޭޑީ ރައިޑާލް ހުންނެވުމަށް ޚިޔާރު ކުރެއްވީވެސް ކީއްވެގެންބާވައޭ އޭނާގެ ހިތްޕުޅަށް އެރިއޭ. އޭނާގެ އަނބިކަނބަލުންނާ ބޭފުޅުންނަށް ޖެހުނު ގަދަ އާލާސްކަންފުޅުން ފުރާނަފުޅު ސަލާމަތްވުމުގެ ވަރަށް ބޮޑު ބައެއްގެ ޙައްޤުވެރިންނަކީ، ރެޔާ ދުވާލު ޚިދްމަތްކުރަމުން ގެންދިޔަ ސިސްޓަރުން ކަމުގައިވެސް އެރަށުގެ ބައެއް މީހުން ސާ ލައިނަލް އަރިހު ދެންނެވިއޭ. އަދި އޭނާ ވަޑައިގެން ހުންނެވި ހޮޓަލްގެ ވެރިޔާޔާ ރައްޓެހިފުޅުވުމުން އޭނާވެސް ނާސިން ސިސްޓަރުންގެ ހިންމަތާ މިންނަތުގެ ވާހަކަ ސާ ލައިނަލަށް ދެންނެވިއޭ. އޭނާގެ ދަރިކަލުން ދުނިޔޭގައި އަދި ހުންނެވި ކަމަށްޓަކާ ގިނަގުނަ ޝުކުރު އަދާކުރައްވަމުން ސާ ލައިނަލް ވިލާއަށް އަވަސް ދަތުރެއް ފައްޓަވައިފިއޭ. ކޮންފަދަ ހިތްގައިމު ކަމެއް މޫސުމް ގެނުވައިފައިވޭ ހެއްޔޭ؟ ސާ ލައިނަލްގެ ހިތްޕުޅަށް އެރިއޭ. މާ ދުރުދުރުން ފެންނަން އޮތް ކަޅު ނޫކަނޑެއްގެ ރާޅުތައް ބިންދާ އަޑު ވަރަށް ފަނޑު ގޮތަކަށް އެއްވަރަކަށް އިވިއިވި ހުއްޓޭ. ކުރިމަތީގައިވާ ފަރުބަދަތަކުގެ އުސްކަމާ ބިޔަކަން މަންޒަރު ފުރިހަމަ ކުރުވޭ. އޮރެންޖް ގަސްތަކާ ލެމަން ގަސްތައް ބޯ ޖަންގައްޔެއް ފަދައިން އެއްފަރާތަކާ ހެދިފައިވޭ. މޭބިސްކަދުރު ވެޔޮތައް އެކި ދިމަދިމާގައި ޖަންގަލީގެ ވެޔޮ ވިލާ ވިނަފަޅާ މިސާލުގައި މުޅި ތަނަށް ފެތުރިފައިވޭ. އަދި މީގެ އެތައް ހާސް މާތައް އޭގެ ފޮނި އަބީރުން ޖައްވުގައި ހުވަނދުލައްވަމުން ގެންދޭ. އޭނާގެ ފިޔަވަޅުތައް ކުރިޔަށް ގެންދަވާއިރު، އެ ވަޑައިގަންނަވަނީ އޭނާގެ އަނބިކަނބަލުންނާ ބައްދަލުވެވަޑައިގަތުމަށްކަމުގައި އިހުސާސް ކުއްލިއަކަށް އޭނާގެ ހިތްޕުޅާ ކުޅެލިއެ. އެލީނާ އޭނާޔާ ބައްދަލުވެވަޑައިގަންނަވާނީ ކިހިނެއް ބާވައޭ؟ ފުރަތަމަ އޭނާގެ އަރިއަހުގައި އެލީނާ ވިދާޅުވާނީ ކީކޭ ބާވައޭ؟ އެ ރީތި ތެދުވެރި ލޯފުޅާ ދިމާއަށް ސާ ލައިނަލަށް ބައްލަވާލެއްވޭނެ ބާވައޭ؟ އެ ބައްދަލުވުން އަވަހަށް ނިމިދާނެ ނަމަ ހާދަ ރަނގަޅޭ. ސާ ލައިނަލަށް ނުތަނަވަސްކަން ލިބިވަޑައިގަންނަވަނީ އޭނާޔާ ދިމާއަށް ޝަކުވާގެ ޖުމްލަތަކެއް އެލީނާ ދެއްވާނެތީއެއް ނޫނޭ. އަދި އޭނާއަށް މާފު ނުކުރައްވަފާނެތީއެއްވެސް ނޫނޭ. ސާ ލައިނަލަށް އެލީނާ ރަނގަޅަށް އެނގިވަޑައިގަނޭ. އެ ހަމްދަރްދީން ފުރިފައިވާ މަޑުމައިތިރި ހައްސާސް ހިތްޕުޅުގެ ވެރި އެލީނާ އޭނާ ރަނގަޅަށް ދެނެވަޑައިގަނޭ. ވީމާ، އެފަދަ ލޮބުވެތި ޚަސީލަތުން ފުރިފައިވާ އެލީނާގެ ފަރާތުން މިފަދަ ކަންތައްތަކެއް އޭނާއަށް ފެނިވަޑައެއް ނުގަންނަވާނެ. ވީމާ، އެކަމާ އޭނާ ސިހިވަޑައެއް ނުގަންނަވޭ. އޭނާ ހުންނެވީ ލަދުފުޅުގެ ނިހާޔަތަށް ލަދުފުޅުގެންވަޑައިގެންފައި. ހިތްވަރުގަދަ ބޮޑު ފިރިހެނެއް ލަދުގަންނަން ޖެހެނީ އޭނާއަކީ ކުށްވެރިއެއް ކަމުގައި ވަރަށް ފުންކޮށް އިހްސާސް ކުރެވި އިއުތިރާފްވުމަށް ފަހުގައި. ވިލާޔާ ކައިރި ވީވީހެން އޭނާގެ ހިތްޕުޅުގެ ތެޅުން އަވަސްވެވަޑައިގަތެ. ވިލާގެ ހަރުފަތްތަކުން އަރާވަޑައިގަންނަވަމުން ވަޑައިގެންނެވިއިރު އޭނާ ހުންނެވީ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ ނުތަނަވަސްވެފައި. ވަކި ހިސާބަކަށް ވަޑައިގެންތަނާ ކުރިމަތިން އަންނަ މީހެއް ފެނިވަޑައިގަތެ. އަހަންނަށް ހީވާނެ އިންސާނެއް ފެނުނުކަން ހާދަ ރަނގަޅޭ. މީ ބެނެޓް. ކުރިމަތިން އައި މީހެއްގެ އަތުގައި ހުރީ ފުޅިތަކެއް އަޅާފައި ހުރި ޓުކުރިގަނޑެކެ. ބެނެޓްގެ އިސްތަށިތައް ހުރީ މުޅިން ނުރަވެ ރިހިކުލަ ޖަހާފައި. ފިކުރާ މޮޅިން އޭނާގެ މޫނުމަތި ވަނީ ބަނަވެފައި. ސާ ލައިނަލް އޭނާއާ ބައްދަލުކުރެއްވުމަށް އަވަސްވެވަޑައިގަތެ. ސާ ލައިނަލްގެ ހިޔަނި ބެނެޓްގެ ކުރިމައްޗަށް އެޅުމާއެކު އޭނާ އިސް އުފުލާލާފައި ބަލާލިއެ. ނަމަވެސް އޭނާއަކަށް ސާ ލައިނަލެއް ނޭނގުނެ. ގުޑް މޯނިން. ގުޑް މޯނިން، ސަރ. ބެނެޓް. ބެނެޓަށް އަހަންނެއް ނޭނގުނުތަ؟ ރަނގަޅަށް ބަލާބަލަ. ދުނިޔޭގެ އެންމެން އަހަރެންގެ މަތިން ހަނދާން ނެތުނަސް، ބެނެޓް އަހަރެންގެ މަތިން ހަނދާން ހުންނަން ވާނެއެއްނު. މާތް ކަލާކޯ، ސާ ލައިނަލް. އަޅުގަނޑަށް މިދުނިޔެ މަތިން ހަމަ އެންމެ ފަހަރަކުވެސް މަނިކުފާނު ފެންނާނެ ކަމަކަށް ނުހިތަން. ނަމަވެސް، ސާ ވަޑައިގެންނެވިކަން ވަރަށްވެސް ރަނގަޅު. ދެން ކުޑަކުޑަ މާސްޓަރ ފަސޭހަފުޅު ވެދާނެ. އޯ ސާ ލައިނަލް، މަނިކުފާނު މިދުނިޔެ މަތިން ދެން ދުވަހަކުވެސް އެކަމަނާ ފެންނާނެ ކަމަކަށް އެކަމަނާ ހީފުޅެއް ނުކުރައްވާ. ބެނެޓް، އަހަންނާއެކު ހިނގާބަލަ. ކަލެއާ ދައްކަން ބޭނުން ވާހަކަތަކެއް އެބަހުރި. މި ވާހަކަތައް ދައްކާ އަޑު ނީވޭ ހިސާބަށް ހިނގާ. އަދި އަހަރެން އޮޅުންފިލުވަން މިއުޅޭ ޚަބަރުތައް އަހަންނަށް ފިލުވާދޭން ހިނގާބަލަ. އެ ކުޑަކުޑަ ގޯޑަން އޮންނެވީ އަވަހާރަފުޅު ލެއްޕެވިފައި. މިއީ އާލާސްކަންފުޅު ފެށުނީއްސުރެ ހަމަޖެހުމާ މަޑުމައިތިރިކަމާއެކު ފުރަތަމަ ފަހަރު ފޮނި ނިންޖެއްގައި އަވަހާރަފުޅު ލެއްޕެވުނު ފުރަތަމަ ފަހަރެއް. ސިސްޓަ މޭރީ މިކަމާ އިނީ ވަރަށްވެސް ބޮޑަށް އުފާވެފައި. ގުދުވެލައިގެން އެ ރީތި ކުޑަކުޑަ މައުސޫމް ގޯޑަންގެ މޫނުފުޅަށް ބަލަހައްޓައިގެން އޮތީ، އެ މޫނުފުޅުން ސިއްހަތު ލިބުމުގެ ކުލަވަރެއް ފާއްދާލާފައި ވާތީ މިކަމާ ވީ އުފަލުގައި. ތަންކޮޅެއް ދުރުން ކޮންމެސް ދެމީހަކު ވައި އަޑުން ވާހަކަ ދައްކާ އަޑު އޭނާއަށް އިވިއިވި ހުއްޓެ. މި އަޑުތައް ކައިރިވަމުން އައެ. ދެން އިވެން ފެށީ ފައިވާނުގެ އަޑެއް. ސިސްޓަ މޭރީ މި އަޑުތައް އަހާފައި، މި އަޑުން ގޯޑަންއަށް ހޭފުޅު ލެއްވިދާނެތީ ވަރަށް ދެރަވާން ފަށައިފިއެ. އަދި އޭނާ ލައިގެން ހުރި ދިގު ކަޅު ހެދުން އެ ކުޑަކުޑަ އެނދުގެ ކުރިމަތީގައި ފަތުރާލާފައި، އެ ކުޑަކުޑަ ގޯޑަންއަށް އެ އަޑުތަކުގެ އުނދަގޫވިޔަ ނުދިނުމަށް އިހަށްވުރެ ބޮޑަށް ގުދުވެ އޮތެ. ދެން އެ އަޑުތައް ދުރުވަމުން ގޮސް މުޅިން ނީވޭހާ ދުރަށް ގޮސް ގެއްލިއްޖެ. ދެން އިރުކޮޅެއް ވީފަހުން ސިސްޓަރަށް ހީވީ ގޯޑަންގެ ކޮޓަރިކޮޅުގެ ގޮބުގައި ބޭރުން މީހަކު ހިފާފައި އަނބުރާލާ އަޑު އިވުނު ހެންނެ. ދެން އޭނާއަށް ހީވީ މީހަކު ދޮރު ހުޅުވާލާފައި އެތެރެއަށް ވަނީ ހެންނެ. އެވާނީ އަނެއްކާ ނާސް އައީ ކަމަށް. ނޫންނަމަ ނޯކަރެއް ކޮންމެސް އެއްޗެއް އޭނާ ހަމަޔަށް ގެނައުމަށް އައީ ކަމަށް ވެސް ވެދާނެ. އެކަމަކު އެ އައި މީހަކު އައިގޮތަށް ހުރިތަނެއްގަ ހުއްޓި ހުރީހެން ހީވަނީ. އަނގައިން ބުނާ އަޑެއް ވެސް ނީވޭ. އެއީ ކީއްވެގެންބާ؟ ނޯކަރެއް ނަމަވެސް، ސިސްޓަރެއް ނަމަވެސް އައިސް އަނގައިން ނުބުނެ ހުންނާނީ އަޅެ ކީއްވެގެންބާ؟ ކުއްލިއަކަށް އޭނާގެ ފައިން ފަށައިގެން ބޮލާ ހަމަޔަށް ބާވަތެއްގެ ފިންޏެއް ވެގެން ކަމުގެ އިހްސާސް ވެގެން ދިޔައޭ. އޭނާގެ މުޅި ހަށިގަނޑު ތުރުތުރު އަޅަން ފަށައިފިއޭ. އެއީ ކީއްވެގެން ބާވައޭ؟ ނިއްކުރިން ދާހިއްލަން ފަށައިފިއޭ. ބޮޑެތި އޮއްދާތަކެއް. މޫނުމަތިން ކުލަ ބަދަލުވެ ލޭފެން ދެމިގެން ދިޔައޭ. ލޮލުގެ ކުރިމަތީގައިވާ ޖައްވު ފުސްވެގެން ގޮސް އަނދިރިވާހެން ވެސް އޭނާއަށް ހީވިއޭ. މިވަނީ ކީއްބާ؟ މީ ފަހެ ކޮންކަހަލަ ކަމެއްބާ؟ ކޮޓަރި ތެރެއަށް ވަދެ އަނގައިން ނުބުނެ ހުންނަނީ ކާކުބާ؟ އޭނާ މީހަކަށް ގޮވާލަން އުޅުނެ. އޭނާއަށް ވީ ގޮތްތަކުން ގަތްބިރުންނެ. ނަމަވެސް އޭނާގެ ނާރުތައް ހީވީ އައްސިވެފާ ހުރިހެންނެ. އައްސިވެފާ ނަމަވެސް މީގެ ކުރިން އެއަށްވުރެ ވަކި ބޮޑަށް އިހްސާސް ނުވާފަދަ ހާލަތެއްގަ ސިސްޓަ މޭރީ ހިނދުކޮޅެއް ވަންދެން ގުޑާލަން ވެސް ނޭނގިފާ ހުއްޓެ. އެވަގުތު އެ ކޮޓަރިން އެއްވެސް އަޑެއް ނުއިވި ހުއްޓަސް އޭނާގެ ހިތުގަ ވިންދު ޖަހާ އަޑު ގަދަ އަޑުފައްގަނޑަކަށް ވަމުން ދާހެން އޭނާއަށް ހީވިއެ. އެއީ ކާކުބާ؟ ކޮޓަރި ތެރޭގަ ހަމަހިމޭންވެފަ ބަލަހައްޓައިގެން ހުރީ ކާކުބާ؟ އޭނާގެ ހިތުގެ ތެޅުން، ސިކުނޑީގެ ހައިޖާން އަދި ނާރުތަކުގެ ވިންދު މިފަދަ ގަދަފަދަ ތޫފާނެއް އޭނާގެ ހަށިގަނޑަށް ނުގެނުވާނަމަ، ސީދަލަށް ވިސްނާލުމުގެ ބާރު އޭނާއަށް ލިބިދާނެ ކަމަށް ހީވިއެ. ގުގުރާ ވިދާއިރު އެ ވިދުވަރާ ދިމާއަށް ބަލަން ނުކެރޭފަދަ ގޮތެއް ހިތަށް ވާ ފަދައިން، އެ ވަގުތު އޭނާގެ ތެޅިތެޅި އޮތް ހިތަށް ފަހަތް ބަލާ އެތަނުގަ ހުރީ ކާކުތޯ ބަލާކަށް ނުކެރުނެ. އެ ދަރަޖައަށް އޭނާ ހުރީ ބިރުގެންފައެ. މަޑުމަޑުން ލަސްލަހުން މީހަކު ކުރިއަށް ފިޔަވަޅު އަޅާހެން އޭނާއަށް ހީވަން ފަށައިފިއެ. އަދި އެމީހަކު އޭނާއާ ކައިރިވަމުން އަންނަ ކަމުގެ އިހްސާސް އޭނާގެ މުޅި ހިތަށާ ހަށިގަނޑަށް ވަރަށްވެސް ފުން ގޮތަކަށް ލިބެން ފަށައިފިއެ. އެމީހަކު އޭނާ ލައިގެން ހުރި ދިގު ހެދުމުގެ ފަސްބައިގަ ޖެހިއްޖެ. އަދި އޭނާ މޫނު އެއަތަށް އަނބުރާލައިފިނަމަ، ވޭނާ ހިތާމައިން ފުރިގެންވާ ފިނި ނޭވާއެއް އޭނާގެ ކޯތާފަތުގަ އައިސް ޖެހޭނެކަން އެއީވެސް އެ ވަގުތު ވުން އެކަށީގެންވާ ފަދަ ކަމަކަށް ވާތީ އޮތީ ވެފައެ. އޭނާ އޮތީ ނިދިފާނަމަ، އުނދަގުލެއް ވެނުދީ ބާއްވާ. ނަމަވެސް، އެކުއްޖާގެ މޫނު ދެކެން އަހަރެން ބޭނުން. އާ، ކަލާނގެ ކުޅަދުންވަންތަކަން. އެއީ ހަމަ އެ އަޑު. އަނެއްކާ، އަހަރެން ކަންފަތުގަ އައިސް ޖެހުނީ ހަމަ އޭނާގެ އަޑު. ސިސްޓަ މޭރީގެ ހިތް ރޮއެގެން ފަދައެ. އެމީހަކީ އަބަދާ އަބަދު އޭނާ އެމީހެއް ދެކޭ ހިތުން، އެމީހެއް ދެކެން ޖެހިލުންވެފާ ހުރެ، އޭނާ ޚިޔާލުކުރަމުން، ހަނދާންކުރަމުން، ފެނިދާނެ ވަގުތަކާމެދު ސިހުންތެރިވަމުން، އިންތިޒާރުކުރަމުން ގެންދާ އިންސާނާއެ. އެއީ މުޅި އޭނާގެ ހުރިހާ ޖަޒްބާތަކާ އެދުމަކާއެކު ކުރެވޭ އިންތިޒާރެއް. ނަމަވެސް އެއީ އިންތިޒާރު ކުރުމަށް ނުހަނު ބިރުގަނެ ހުރެ ކުރެވޭ އިންތިޒާރުމެ. އޭނާ މިހާރު އެހެރީ މިތަނުގަ އޭނާގެ ކައިރީގައެ. އަޖާބަކީ އޭނާ މަރުވެގެން އެމީހެއްގެ ފައިމައްޗަށް ނުވެއްޓުނު ކަމެއް. މަރު ނުވީ ކީއްވެގެން ބާވޭ؟ އެއީ ފުރާނަ ހަށިގަނޑުން ދޫވެދާ ފަދަ އަސަރުތަކެއް އެ ނިކަމެތި ހިތަށް އެވަގުތު އެމީހެއްގެ ވުޖޫދު ކުރަވަމުން ގެންދިޔައޭ. ނޫނެކޭ، އޭނާ މަރުވާކަށް ވެސް ބޭނުމެއް ނޫނޭ. ދުޢާއެއް އެ ހިތުން މަތިވެރި ފަރާތަށް ކުރެވުނޭ. އެހެނީ އޭނާ ފޮރުވުމަށް ގަސްތުކުރާ ސިއްރު، އޭނާ އެ ފަރާތްދެކެ ބޭއިޚްތިޔާރުގާ ލޯބި، އޭގެ ނިހާޔަތަށް އިންތިހާއެއް ނެތި ވެވޭކަން އޭނާގެ މަރު ފާޅުކޮށްފާނެތީ އޭނާ މަރުވާކަށް ނޭދުނޭ. އެ ސިއްރަށް ޖެހޭނީ އޭނާގެ ހިތުގެ އެންމެ ފުންމިނުގާ ވަޅުލެވިފާ އޮންނާށޭ. އޭނާ އެދުނީ ބާރަށޭ، ހަކަތަޔަށޭ، ކެތްތެރިކަމަށޭ. އޭނާއަށް ކުރެވުނު ކުށް، އޭނާއަށް ކުރެވުނު ފާފަ، އެ ކުށާ ފާފައިގެ ކައްފާރާ އަދާކުރުމުގެ ބާރު އެ ނިކަމެތި ނަފްސަށް ލިބިގަތުމަށޭ. ދުޢާ އިޖާބަވީ ކަމުގެ އިޙްސާސް އޭނާގެ ހިތާ ސިކުނޑިއަށް ލިބުނެ. ހިތާ ނަފްސް އެމީހަކަށްޓަކާ ޤުރުބާންކުޅަ އިންސާނާ އެވަގުތު ހުރީ އޭނާގެ ކައިރީގައޭ. އެމީހެއްގެ ނަން ކިޔާލާ އަޑު އިވުނަސް އޭނާގެ މުޅި ހަށިގަނޑަށް ޖަޒްބާތުގެ ތޫފާނެއް ގެނުވޭ. މުޅި އިންސާނާއަށް ކޮންޓްރޯލް ނުކުރެވޭ އަސަރުތަކެއް ކުރުވޭ. އެފަދަ ފަރާތެއް މިވަގުތު ވަނީ އޭނާގެ ވުޖޫދާ އެކުލެވޭހާވެސް ކައިރީގައޭ. އޭނާ އެފަރާތަކީ ލޯބީގެ ކަލާނގެ ކަމުގާ ކަނޑައަޅާ އަޅުކަން ކުރިއޭ. އެ މަޢުބޫދު އަދު ވަނީ އޭނާގެ ކުރިމަތީގައޭ. ހަނދާ ތަރިތައް ހެކިކޮށް، ކެލައިސްގެ ރީތި އައްސޭރިޔާ ހަވާލުކުޅަ ލޯބިވެރިޔާ އަދު ވަނީ އަލުން އޭނާޔާ ހަމަޔަށް އަޖާބުވަނިވި ބާރަކުން ގެނުވާފައޭ. އޭނާގެ ދާވަނި ކޭއްތައެއް ފަށުގައޭ. ސިސްޓަ މޭރީގެ ހިތް ބުނެދޭން ފެއްޓިއޭ. އުމުރުގެ އެންމެ އަސަރުގަދަ ބައި އަލަށް އަދި އުމުރުގެ ދެން އޮތް ބައި އެންމެ ފަހަށް ނަމަވެސް އޭނާ ލޯބިވި ލޯބިވެރިޔާއަކީ ވެސް އެއީއޭ. އެ ލޯބިވެރިއެއްގެ ލޯބީގެ އަސަރު އޭނާގެ ނަފުސްގާ ރޫޙާނީ ގޮތުންނާ ޖަޒްބާތީ ގޮތުން ވަނީ ދެންމެ ކުޅަ އަސަރެއް ފަދައިން އާވެ އާވޭ. އޭނާޔާ އެ ލޯބިވެރިއެއްގެ ދެމެދުގައި ދުނިޔޭގެ އުޑާ ބިން ހުރަސްކުރިކަމުގައިވިޔަސް، އެ ލޯބިވެރިއެއްގެ ލޯބީގެ އަހުދުތައް، އެންމެ ފަހުން ކުރެވުނު ލޯބީގެ އަހުދުތައް ދެންމެ ވީ ކަމެއް ފަދައިން އޭގެ އަސަރު އޭނާގެ ހިއްސުތަކަށް ފޯރުވަމުން ގެންދޭ. މަޑުމަޑުން އޭނާ ކުޑަކުޑަ ގޯޑަން އަރިހުން ދުރަށް ޖެހިލިއެ. ގޯޑަންއަށް އޭނާ ހުރިކަން ނުވަތަ ނެތްކަން އިހުސާސް ނުކުރެވޭ ފަދަ މަޑުމައިތިރި ގޮތެއްގައި. އޭރުވެސް ކުޑަ އަތެއް އޭނާގެ ބޮލުގައި އޮތް ކަޅު ބުރުގާގެ ފަށެއްގައި ހިފާފައި ހުއްޓެ. ނަމަވެސް އެ އަތްވެސް އެހާމެ ހަލުވި އަދި ކުޅަދާނަ ގޮތެއްގައި ބުރުގާއިން ވަކިކުރުވިއެ. އޭނާ ގޯޑަންއާ މުޅިން ވަކިވެ ހިން ދެމިލިއިރު، ކޮޓަރިތެރޭގައި މީހަކު އުޅޭ އަޑު އޭނާއަށް އިވުނެ. އޭނާ ހަމަ އެވަގުތުމެ ބޮލުގައި އޮތް ފޮތިކޮޅު މޫނުމައްޗަށް ވައްޓާލާފައި ފަހަތަށް ޖެހިލިއެ. އާއެކެ، އެއީ ހަމަ އޭނާއެ. އަދިވެސް އޭނާގެ ނުކިޔަމަންތެރި އަދި ޖަޒްބާތީ ހިތް އޭނާއާ ދިމާއަށް ދޫވަމުން ދަނީވެސް ކޮންފަދަ ގަދަ ބާރަކާއެކުގައި ހެއްޔެ؟ އޭނާއަށް ބަޔާން ނުކުރެވޭފަދަ ގަދަފަދަ އެދުމަކާއެކު އޭނާ ކައިރީގައި ހުރި މީހެއްގެ އަތުގައި އަތްލާ ހިތްވާން ފަށައިފިއެ. އަދި އެ މޫނު ދެކިލާ ހިތްވާން ފަށައިފިއެ. ނަމަވެސް އެ އެދުން އޮބަހައްޓަމުން އޭނާ ޖެހުނީ ފަހަތަށެ. ސާ ލައިނަލް އޭނާ ދެކެވަޑައެއް ނުގަނޭ. އޭނާގެ ފުރާނަފުޅަށް ދާންދެން ވަނީ އޭނާގެ ދަރިކަލުންގެ ތެރެއަށް ގެނބިފައެ. ޝުކުރިއްޔާ. ސާ ލައިނަލް ސިސްޓަ މޭރީ ދުރަށް ޖެހިލާފައި އޭނާ އެ ހިތި ކަރުނަތައް އޭނާގެ ލޯފުޅުން އޮހެމުން ދަނީއެ. ކަރުނައެއް. ކަރުނާގެ ސައިލްތަކެއް. ކަރުނާގެ ނުހުއްޓޭ ފެން އާރެކެ. ހޭދަވެގެން ދިޔައީ ސިކުންތަކެއް ކަމެއް ނޫންނަމަ އެއީ މިނެޓްތަކެއް ކަމެއް ނުވަތަ އެއީ ދިގު ގަޑިތަކެއް ކަމެއް އޭނާއަކަށް ނޭނގުނެ. އޭނާގެ ފައި ތުރުތުރު އަޅާ ވަރުން ނުހުރެވޭ ހާލުގައިވެސް އޭނާ ހުރިތަނުން ގުޑާވެސް ނުލާ ހުއްޓެ. ދެއަތްތިލަ ވަނީ ލާމެހި ބާރުކުރެވިފައެ. ކަރުނައިން ފޯވެފައިވާ ރީތި މޫނު ވަނީ ކަޅު ބުރުގާގެ ތެރެއަށް ގެނެވި ފަރުދާ ކުރެވިފައެ. އޭރު ސާ ލައިނަލް ކުޑަކަކޫ މަތީގައި އިންނަވައިގެން ކަރުނަ އޮއްސަވައެ. އޭނާ އަރިހުގައި ފަހަތުގައި ހައިރާންކަމާ ހިތާމަޔާ އަދި ހިތްދަތިކަމުގެ މުޖައްސިމާއަކަށް ވެފައި ހުއްޓެ. ސާ ލައިނަލް ތެދުވެވަޑައިގަތެ. އެތައް ސަތޭކަ ގަޑިއިރެއް އެ ދެމެދު ނުވޭ ބާވައެ. ތެދުވެވަޑައިގަތުމާއެކު އޭނާގެ ކުރިމަތީގައި އަހާފުޅު ލެއްޕެވިފައި އޮންނެވި އޭނާގެ ދަރިކަލުން ލޯފުޅު ހުޅުވާލެއްވިއެ. ދެން އޭނާގެ ކުރިމަތީގައި ތަމްސީލްވެގެން ދިޔަ މަންޒަރަކީ ދުވަހަކުވެސް ސިސްޓަ މޭރީއަށް ހަނދާން ނައްތާ ނުލެވުނު މަންޒަރެކެ. ތުއްތު ކުއްޖެއްގެ ސިކުނޑިއަށް ލިބޭ މައުސޫމް ހައިރާންކަމާ އަންތަރީސްކަމުން ފުރިގެންވާ ނޫކުލައިގެ ދެލޯފުޅު ހުޅުވިގެން ދިޔައީ އެ ލޯފުޅު ހުޅުވޭނެ އެންމެ ތަނަވަސް މިނަށެ. ހައިރާންކަމާ އަޖާބުވުން އުފަލުގެ ނިހާޔަތަށް އެކުލަވާލިއެ. ލިބުނު ހައިރާންކަމާ އަދި އުފަލުން އޭނާ ހަޅޭއްފުޅުލައްވައިގަތެ. ޕާޕަ، ޕާޕަ، މިހުންނެވީ އަހަރެންގެ އަމިއްލަ ޕާޕަ. ކުޑަކުޑަ ދެއަތްތިލަ އޭނާގެ ކަނދުރާފުޅު ވަށާލާ ބާރުކުރެވިގެން ދިޔައެ. އަދި ބުޅި ރަންކުލައިގެ އިސްތަށިތަކެއް ސާ ލައިނަލްގެ މޭފުޅުމަތީގައި ބޭއްވުނެ. ޕާޕާ ދެން ވަޑައި ނުގަންނައްޗޭ. ދެން ދުވަހަކުވެސް ވަޑައި ނުގަންނައްޗޭ. ސިސްޓަ މޭރީ، ސިސްޓަ މޭރީ، މިހުންނެވީ އަހަރެންގެ ޕާޕާ. ސިސްޓަ މޭރީ މިކޮޅަށް އައިސްބަ. ސިސްޓަ، ސިސްޓަ، އަނދިރިވަނީ. އަހަންނަކަށް ސިސްޓަރެއް ނުފެނޭ. ސިސްޓަރ ވީ ކޮންތާކުތަ؟ ޕާޕާ، ޕާޕާ، ވަޑައި ނުގަންނަވައްޗޭ. ޕާޕާ، ދެން ވަޑައި ނުގަންނައްޗޭ. ޕާޕާ. ޕާޕާ. ސިސްޓަ، މީނަ ހަމަހިމޭން ކުރާނީ ކިހިނެއް؟ ސާ ލައިނަލް ކަންބޮޑުފުޅުވެފައި ސިސްޓަ މޭރީއާ ސުވާލު ކުރެއްވިއެ. ފަހެ އެ ސިސްޓަރ އެވަރަށް އޭނާގެ މޫނު އޭނާއަށް ފޮރުވަން މަސައްކަތް ކުރަނީވެސް ކީއްވެގެން ބާވައޭ؟ އެދަރަޖައަށް އަންހެނެއް ނަމަވެސް ލަދުގަންނަންވީ ކޮންފަދަ ކަމަކާ ހެދި ބާވައޭ އޭނާގެ ހިތްޕުޅަށް އަރާފައި މިކަމާ ހިސާބަކަށް ހިނިފުޅު އަންނަ ގޮތްވެސް ވިއެ. ސިސްޓަރުންނަކީ އަބަދުވެސް އާންމުންނަށްވުރެ ބޮޑަށް ފޮރުވިގެން އުޅޭ ބައެއްކަން އޭނާ ދެނެވަޑައިގަނޭމެ. މި ސިސްޓަރ އޭނާގެ ދަރިކަލުންނަށް އިންތިހާ ދަރަޖައަށް ހެޔޮވެފައި ޚިދްމަތްތެރިކަން އޭނާއަށް ވަނީ އެނގިވަޑައިގެންފައި. ސިސްޓަރ އޭނާއަށް ފެންނަން ނޭދެނީ ނަމަ، ނުވަތަ ވާހަކަދައްކަން ހަމަނުޖެހެނީ ނަމަ، އޭނާ ވާހަކަ ނުދައްކާ އަދި އޭނާ ދެކެން މަސައްކަތް ނުކޮށް ހުންނާނީއޭ. މިހެން އޭނާގެ ހިތްޕުޅަށް އެރުމާއެކު، އަނެއްކާވެސް އޭނާގެ ސަމާލުކަން ގޯޑަންއަށް ގޮސް، ސިސްޓަރ މޭރީގެ މަތިން މުޅިން ހަނދުމަފުޅު ނެތިއްޖެ. ގޯޑަންއަށް އޭނާގެ ބައްޕަ ފެނިވަޑައިގަތުމުގެ އުފާ ކުރުވި އަސަރުތަކުން އޭނާ ވަރުބަލިފުޅުވެ، ހިސާބަކަށް ހަކަތަ ނެތޭ ގޮތްވެސް ވެއްޖެ. ސިސްޓަރ، ސިސްޓަރ، އަނދިރިވަނީ. އަހަންނަކަށް ސިސްޓަރެއް ނުފެނޭ. ސިސްޓަރ ވީ ކޮންތާކުތަ؟ ގޯޑަންއަށް އެވަނީ ކީއްކަން ސިސްޓަރ މޭރީއަށް ވިސްނިއްޖެ. އަދި އޭނާ ގޯޑަން އުރާލާ ކޮނޑުމަތީގައި ބާއްވާލިއެ. ހަދާނެ އެހެން ގޮތެއް ނެތިގެން އޭނާ ސާ ލައިނަލްއަށް އިޝާރާތުން މޭޒުމަތީގާ ހުރި ފުޅިއަކުން ތައްޓަށް އެއްޗެއް އެޅުއްވުމަށް ދެންނެވިއެ. ކޯޑިއަލް އަޅުއްވާފާ ސާ ލައިނަލް ދެއްވި ތަށި ގޯޑަންގެ ތުންފަތްޕުޅުގާ ޖެއްސުމުން އޭނާ އޭގާވާ އެއްޗެއް އެކުގާ ހިއްޕާލައްވައިފިއެ. އަދި ހަމަ ލަހެއް ނުވެ ލޯފުޅު ހުޅުވާލައްވައިފިއެ. ހީވަނީ އޭގާވާ އެއްޗެއްގެ ބާރުން އިހްސާސް ކުރެވި ވަރުބަލިކަން ފިލާގެން ދިޔައީ ހެންނެ. ގޯޑަން ވަރުފުޅު ހަމަޖެހުމާއެކު ހިނިފުޅު ވަޑުވާލައްވާފާ ސިސްޓަ މޭރީގެ މޫނުމަތީގާ ބުރުގާ ނަންގަވާ ފުރަގަހަށް އެއްލަވާލެއްވިއެ. ސިސްޓަރަށް ލިބުނު ޝޮކުން ހަޅޭއްލަވާ ނުގެންނަމަ އެއީ ކާކުކަން ދެންވެސް ސާ ލައިނަލްއަކަށް އެނގިވަޑާ ނުގަންނަވާނެ. ނަމަވެސް ސިސްޓަރަށް ބެދިފާވާ އަޑަކުން ހަޅޭއްލަވާގަނެވުނެ. އަދި ހަމަ އެވަގުތު އެއްވެސް ފަރުދާއެއް ހުރަހެއް ނެތި ސާ ލައިނަލްއަށް ފެނިވަޑާއަތީ މަރުވެފާ ހުދުވެފާވާ އަންހެނެއްގެ ސޫރައެކެ. ގަބުރެއްގެ ސޫރައެކެ. ސިސްޓަ މޭރީ އެފަދަ ވަގުތެއް އަތުވެދާނެ ކަމަށް ބިރުން ސިހިސިހި ހުރި ވަގުތު ވަނީ އައިސް ކުޑަތަންވެފައި. އުޑުމަތީގާ ދަތުރުކުރާ ވިލާތައް ގުޅި އެކި ވައްތަރު ވައްތަރުގެ ސިފައަށް އެކުލެވި، ސިފަވެގެންދާ ފަދައިން ހަނދާނުގެ ކަންކޮޅުގާ ފަނޑުވެފާވާ ސޫރައެއްގެ ތަންތަންކޮޅު ގުޅި ސާ ލައިނަލްއަށް ސިފަވެގެން ދިޔައޭ. ހަޔާތު މަރަށް ބަދަލުވާ ފަދަ ގޮތެއްގާ ދެންމެ ފެނުނު މަރުވެފާ ހުރި މޫނު ސާ ލައިނަލްގެ ސިކުނޑިފުޅަށް ވަކި ސޫރައެއްގެ ހަނދާން އާކޮށްދިނެ. އެއީ ވިވިއަންގެ ސޫރައެއް. މިހާރު އެ ސޫރަ ވަނީ ކަޅު ބުރުގާއެއްގެ އެއްބައިން ހިސާބަކަށް ނިވާވެފައި. ނަމަވެސް އެ ލޯ އެއީ އޭނާގެ ލޮލާ ހަތަރުކަޅި ހަމަކުރެވިފާ އެތަން އިރެއްވަންދެން އޭނާގެ ކަޅީގެ ބާރުމިނުގާ ހިފަހައްޓާލެވި ލޮލެއް. ދެން އޭނާއަށްވެސް އެވަގުތު ހުންނެވުނީ ހަމަ އެފަދަ ބާރެއްގާ އެ ހަނދާނުގާ ފުން ކަނޑެއްފަދަ ލޮލާ ދިމާއަށް ބަލަހައްޓާގެންނެ. ސާ ލައިނަލްއާ ވިވިއަންއަށް ދުނިޔެ ވަނީ ހުއްޓިފައި. ވަގުތު ވަނީ މަރުވެފައި. މުޅި ދުނިޔެއަށް ވެރިކަން ކުރަނީ ސުކޫތެއް. އެފަދަ ހުއްޓިފާވާ ވަގުތެއްގާ ސާ ލައިނަލްއާ ވިވިއަން އެކަކާ ދިމާއަށް އަނެކަކު ބަލަމުން ގެންދިޔައީ. އެ ދެފަރާތަށްވެސް ހީވާން އުޅެނީ ކޮންމެ މީހަކު އެތައް ޒަމާނެއްވަންދެން މަރުވެފާ އަލުން އެމީހުންގެ ހަށިތަކަށް ފުރާނަ އެޅުނީ ކަމަށެ. ހަމަ އެކަކަށްވެސް ގުޑާލަންވެސް ނުކެރުނެ. އަނގައިން ބުނުމުގެ ބާރެއްވެސް ނުމެ ލިބުނުމޭ. އެމީހުންނަށް ތިއްބެވުނު ތަނަކާ އަދި އެމީހުން އެ ހޭދަކުރާ ވަގުތުތަކުގެ އިހްސާސް ވަނީ އެ ދެހިތުން ފިލާފައި. އެވަގުތަކީ އެ ހާލަތަކީ މަދު މިނިޓްކޮޅެއް އުފެއްދި ހިތާމައިގެ އިންތިހާ އެކުލެވިގެން ދިޔަ ވަގުތުކޮޅެކެ. ވޭނުގެ ތޫފާނެއް އުފެއްދި ހާލަތެއް. ދެން ލަސްލަހުން ހުދުވެ ހިކިފާވާ ތުންފަތްޕުޅަކަށް ބާރު ލެއްވުނީ ސާ ލައިނަލްއަށެ. އެ އައްސިވެފާވާ ދޫފުޅާ އެ ހިކި ލޭ ހުސްވެފާވާ ފަދަ ހުދުކަމެއް އަރާފާވާ ތުންފަތްޕުޅުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެވުނީ އޭނާއަށެ. މަތިވެރި މާތްކަލާކޯ. ވިވިއަން. ތިއީ ވިވިއަންތަ؟ ސާ ލައިނަލްގެ މި ސުވާލަށް އޭނާއަށް ޖަވާބު އެރުވުމުގެ ކުޑަވެސް ބާރެއް ލިބިފާވާނަމަ، އޭނާ ޖަވާބެއް އެރުވީހެ. ނަމަވެސް ވާހަކަ ދެއްކުމުގެ ބާރު ވަނީ އޭނާގެ ކިބައިން މުޅިން ހުސްވެފައި. އަދި މިހިސާބުން މިރޭ ދެން ތިޔަބޭފުޅުންނާ އަޅުގަނޑު ވަކިވެލާނަން. ވާހަކައިގެ ދެން ވީ ގޮތް އަންނަ ހަފްތާގަ ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް.